พี่น้อง ซุมเจ้าเห็นบ้านสวนใหม่พัชรี บ้านสวนผู้จัดการตุ๊กติ๊กน้อยบ่ อยู่กลางไฮ่กลางนา โอ้ย เป็นตาอยู่ เป็นตาอยู่ บรรยากาศดีดี บ้านทรงไทยงามงาม แต่ใหม่พัชรีอยากได้หลังใหม่นะ อยากได้แบบบ้านฝรั่ง แบบบ้านคุณชาย แบบบ้านคุณนาย แบบบ้านเจ้านาย แบบหลังใหญ่ๆ โตๆ น่ะ เหมือนอะไรน่ะ เหมือนอยู่ทางฝรั่งน่ะ พี่น้องเอ๋ย ผู้จัดการตุ๊กติ๊กน้อยลาวมาเอารูปนี่มาโพสต์ แล้วก็เขียนว่า ว่าสิเอาที่ดินไว้ทำนา คุณนายเพิ่นละอยากได้แบบนี้ ใหม่พัชรี พะนะว่า ป๊าด แต่ละหลัง โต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  อลังการแท้ว่าพี่น้องเอ๋ย โตโต บ่แม่นจักหลายสิบล้านเด้เนาะ ผู้จัดการตุ๊กติ๊กน้อยลาวก็ว่า อีกจักปีเนาะสิสร้างได้ พะนะว่า ได้ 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 เฮีย ซุมเจ้าน่ะ หาเงินเก่งกะด้อ ใหม่พัชรีก็งานหลายกะด้อ เอาโลด เอาโลด สร้างให้ลาวโลด สร้างให้ลาวโลด เป็นความสุขของลาว แล้วก็โซ่แชททั้งสองคนแชทหากัน ใหม่พัชรีก็ว่ามักอันนี้ พะนะว่า ส่งรูปบ้านงามๆ ไปให้ผู้จัดการตุ๊กติ๊กน้อย แล้วก็บอกว่า มักอันนี้ ป๊าด สงสัยจะพากันสร้างคฤหาสน์หลังใหม่ พี่น้องเอ๋ย ก่อนหน้านี้เป็นบ้านสวนเนาะ บ้านกลางไฮ่กลางนา บ้านทรงไทยสวยงามพระราม 8 นะ หลังนั่นก็ได้ พี่น้องเอ๋ย บัดนี้สิสร้างคฤหาสน์ บัดนี้ ป๊าด โถ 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 ผู้จัดการตุ๊กติ๊กน้อยก็มาเขียนในคอมเมนต์ว่า สรุปแล้วอยู่เฮือนหลังน้อยนี่ละนะ เฮือนหลังทรงไทย โอ้ย บ่สรุปดอก บ่สรุปดอก รับรองซุมเจ้าจะต้องได้สร้างคฤหาสน์แน่นอน เพราะว่าใหม่พัชรีงานลาวปัง ลาวดัง พี่น้อง ไปแสดงทางใด โอ้ย คนจนล้นสังกะสีอาญะ พี่น้องเอ๋ย บัดนี้ผู้จัดทางใดเขาก็อยากจ้าง จ้างไปแล้วเก็บบัตรได้หลายได้กำไรเนาะ โอ้ย ลางานจ้างลาวหลักแสน บ่แม่นเก็บบัตรได้หลักล้านพุ้นติ พี่น้องเอ๋ย โตโต เป็นหมอลำซิ่งที่ค่าตัวแพงที่สุดในตอนนี้ หมอลำล้ำสมัยใหม่พัชรี พี่น้องเอ๋ย ให้เจ้าปังๆ เจ้าดังๆ ให้เจ้าได้ปราสาทราชวัง ให้ได้คฤหาสน์หลังใหญ่ๆ สมเจ้ามัก สมเจ้าชอบเด้อ ให้ได้เฮือนหลังใหญ่ ให้ได้ปราสาทหลังใหญ่ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาล บริวารพร่ำพร้อม คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ ปราสาทเงินปราสาทคำ นี่ล่ะ ข้อยว่าสิว่าจั่งซี้ล่ะ ให้เจริญ เจริญ มั่นยืน มั่นยืน เงินคำแก้วไหลมาคันมั่น ไหลมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีแตกจนล้นอั่งสนาม จากผู้ข้าเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ